새우젓이 참 실한데? 난 못 먹어. 아이씨. 부럽지 뭐 이거? 아, 부위가? 이거 부위야. 저 부속부에 생겼어? 어? 저 오랜만에 전화를. 아니 그냥 구성. 내가 소주로만 못 먹겠어. 맥주 사오라 하지 말자. 생각보다 오빠 술이 먹어. 일단 소독을 해야 돼. 가리비 상태가 어떨지 몰라서. 네. 뭔가 기대가 된다 이거. 그런 거 잘못 아유. 소리 있는 거라. 진짜 크죠? 맛있죠? 근데 일티가 안 난다 이거지. 뭐야 나 숟가락 왜 이거야? 숟가락 나 아닌데? 오빠가 이거 갖고 왔지? 아니야 내가 갖다 놨어. 아니 난뭐 이걸 보고 내가 어떻게 먹어. 내가 새우를 너무 헐게 했구나. 달랐어. 도시. 어머. 맛있겠다. 새우주. 야 새우젓이 참 실한데? 나 예전에 새우젓 먹었어. 참 실하다. 모르게. 아니야 이거는 이거는 아니야. 좀 먹을 수 있죠? 아 맛있는 거 같은데? 아깝대. 아닌데? 괜찮은데? 누가 이렇게 싸냐고. 이거 다 그런 맛을 먹는 거야. 오히려 먹고 또는. 맛있는 거야. 왠지 알아? 새우 내장 맛이 나거든? 또 있어 그 고기. 이제 영상 더 안 찍어도 될 것 같지 않아? 난 모르지 나는 이 영상. 끄자. 모르지?
아 느끼해. 유정아, 이거 이렇게 연기가 나는 게 맞아? 이거 연기가 이렇게 나는 게 맞아? 뭐야 이거 스콘 아니야 스콘? 아 왜 저래? 내가 잘못했지. 어때? 맛없어? 느끼해. 그리고 너무 오래 것 같다. 그러네. 아유, 한 번 먹어. 그 정도가 딱이거든. 니 왜 자꾸 주워 먹어? 개짱. 아, 느끼해. 꽃미네 집도 있잖아. 감자 살짝 사각사각 해도 돼? 응. 그래. 7일간 무료라고? 뭔가 너무 허겁지겁 먹었어. 배고파서. 특히 배고픈 상태를 장보러 갔는데 아까 진짜 너무 자사고 싶더라고. 이거는 내가 자석을 선택했어. 근데 사람 많으면 내 옆에 누가 벌써 오신 거야? 어쩌지?